అందరికీ నమస్కారం. ఈరోజు మనం చేయబోయే రెసిపీ జలుబు దగ్గు ఉన్నప్పుడు వెంటనే రిలీఫ్ ఇచ్చే మిరియాల రసం. ఈ హోమ్ మేడ్ రెసిపీ చిన్నదే అయినా పనిచేసే పవర్ మాత్రం చాలా ఎక్కువ. ఈ ప్రాసెస్కి కావలసిన మెయిన్ ఇంగ్రీడియంట్స్ చూద్దాం. 2 టేబుల్ స్పూన్ల మిరియాలు, ఎండుమిర్చి ఒక 10, టమాటాలు 2 మీడియం సైజువి, జీలకర్ర 1 టీ స్పూన్, వెల్లుల్లి ఒక 10, కరివేపాకు 4 రెమ్మలు, చింతపండు 10 గ్రామ్స్, కొత్తిమీర ఒక కట్ట, బెల్లం 1 టీ స్పూన్. ఇప్పుడు మిక్సీ జార్ తీసుకొని దాంట్లో టమాటాలు, జీలకర్ర, మిరియాలు, ఎండుమిర్చి, చింతపండు ఇలా వాటర్తోనే వేస్తున్నాను, కరివేపాకు, వెల్లుల్లి రెబ్బలు, కొత్తిమీర ఇవన్నీ వేసుకొని కొంచెం బరకగా మిక్సీ పట్టుకుందామండి. ఇప్పుడు చూడండి, మిక్సీ పట్టుకున్నాక ఒకసారి చూపిస్తున్నా. ఈ కన్సిస్టెన్సీ వస్తే సరిపోతుంది మనకి. మరీ మెత్తగా పట్టుకోవద్దు, కొంచెం బరకగా ఉండాలి. ఇప్పుడు ప్యాన్ పెట్టుకొని 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకొని 1 టీ స్పూన్ ఆవాలు వేసి అవి చిటపటం అన్నాక 1/2 టేబుల్ స్పూన్ ఇంగువ వేసి ఒకసారి కలుపుకోండి. ఇప్పుడు మనం వెంటనే మిక్సీ పట్టి పెట్టుకున్న ప్యూరీని వేసేద్దాం. పసుపు కూడా వేసాక ఒకసారి మొత్తం అంతా కలుపుకొని మంటని సిమ్లోనే ఉంచి ఒక 5 నిమిషాలు ఉడికించుకోవాలండి. ఒకసారి అంతా కలుపుకొని 5 నిమిషాలు మరిగనివ్వాలి. అది మరిగిపోయి ఇలా బబుల్స్ స్టార్ట్ అయినప్పుడు ఒక 1 లీటర్ వాటర్ పోసుకోవాలి. ఇది మొత్తం అంతా ఒకసారి కలుపుకొని ఇప్పుడు 2 టేబుల్ స్పూన్ల సాల్ట్ వేస్తున్నాను. సాల్ట్ కరిగేంత వరకు కలుపుకొని ఒక 5 నిమిషాల తర్వాత చూపిస్తున్నాను చూడండి, బాగా మరిగిపోయింది. మొత్తం అంతా ఒకసారి కలుపుకొని ఇప్పుడు మూత పెట్టి మరొక 5 నిమిషాలు మరగనివ్వాలి. తర్వాత 1 టేబుల్ స్పూన్ బెల్లం పొడిని వేసి కలుపుకొని ఈ టైంలో ఉప్పు సరి చేసుకొని ఇప్పుడు మొత్తం అంతా ఒకసారి కలుపుకొని స్టవ్ ఆఫ్ చేసుకుంటే వేడి వేడి మిరియాల రసం రెడీ అయిపోతుంది. పిల్లలు పెద్దలు అనే తేడా లేకుండా ఈ రసం త్రాగేయొచ్చండి. అన్నంలోకి కూడా చాలా బాగుంటుంది. రోజుకు ఒకసారి మిరియాల రసం తీసుకుంటే ఎక్కువ ఆరోగ్యం మీ చేతిలోనే ఉంటుంది. ఈ వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని హెల్తీ రెసిపీస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.